హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నా వీడియో మీరు ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఈరోజు నేను ప్రిస్టేజ్ హ్యాండ్ గ్రైండర్ గురించి చెప్తాను, మీతో షేర్ చేసుకోవాలనేసి ఈ వీడియో రికార్డ్ చేస్తున్నాను అనమాట. నాకు వచ్చేసి నేను అమెజాన్లో తెప్పించుకున్నాను. 33% ఆఫ్లో 800 విత్ షిప్పింగ్ ప్రైస్తో సహా నేను తీసుకున్నాను. మీకు కావాలంటే లింక్ డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తాను. నేను వచ్చేసి డైలీ యూస్ చేసుకోవడానికి పప్పు, ఇంకా దాల్, టమోటా దాల్ ఏదైనా ఇంకా యూస్ చేసుకోవడానికి నేను తెప్పించుకున్నాను. ఇంకా జ్యూసెస్ దీంతో ఇంకా ఐస్ క్రీమ్స్ చేసుకోవచ్చు అనమాట. అన్బాక్సింగ్ ఇప్పుడు చూద్దాం. ముందుగా వైట్ బాక్స్లో లోపల ఏ ప్రోడక్ట్ ఉంటుందో ఆ ఇమేజెస్ అంతా పైన ఇచ్చేసారనమాట. ప్రిస్టేజ్ కంపెనీది. నేను వచ్చేసి ఆరెంజ్ ఇంకా వైట్ కాంబినేషన్లో తెప్పించుకున్నాను. టోటల్ ప్రైస్ వచ్చేసి 1195 పడుతుంది. నేను వచ్చేసి ఆఫర్లో 800కి తీసేసుకున్నాను. అమెజాన్లో నాకు కొంచెం తక్కువ అనిపించేసి బుక్ చేసుకున్నాను. ఇంకా ఫ్లిప్కార్ట్లో ఎక్కడైనా మీరు రేట్స్ చూస్తూ ఉండండి, చేంజ్ అవుతూ ఉంటాయన్నమాట. కలర్స్ని బట్టి కూడా రేంజ్ ఎక్కుతూ ఉంటుంది, చేంజ్ అవుతూ ఉంటుందన్నమాట. చూసి బుక్ చేసుకోవాలి మీకు కావాలంటే. నేను వచ్చేసి పప్పు ఇంకా దాల్ డైలీ రొటీన్కి యూస్ చేసుకోవాలనేసి ఇది తెప్పించుకున్నాను. ఇంకా ఐస్ క్రీమ్, జ్యూసెస్ దేనికైనా యూస్ చేసుకోవచ్చు అనమాట. ఈ విధంగా ఉంది. 2 బ్లేడ్స్ ఇచ్చారు. ఇక్కడ వచ్చేసి బటన్ ఇచ్చేసారు, ఎలక్ట్రిక్దే ఇదంతా. దీని గురించి ఇచ్చేసి ఈ విధంగా ఆన్ చేసి చూస్తే ఇక్కడ బ్లేడ్స్ అనేది రొటేట్ అవుతుంది. ఇంతవరకు నా వీడియో చూసినందుకు థ్యాంక్ యూ సో మచ్. నా వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. నా వీడియోస్ మీకు రావాలంటే నోటిఫికేషన్ బెల్ని ప్రెస్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.